พี่น้อง ข่อยสมาตาลิโตนหมอลำเสียงสะกิดใจ ท็อป ธนาไชยแท้ สิเปิดฤดูกาลวันที่ 11 นี่แหม เป็นปีแรก ฤดูกาลแรก สิเปิดวันที่ 11 ตุลาคม ซึ่งประกาศไปเรียบร้อย โพสต์ไปเรียบร้อย สถานที่อะไรก็บอกเอฟซีแฟนคลับไปเรียบร้อยแล้ว จนว่าเขาเจ้าไปตั้งฮ้านจนแล้วแล้วดี บัดนี้มาบอกเขาว่าบ่ให้เล่น เล่นบ่ได้ มีปัญหาว่านี่แหม ซ่างเป็นแท้ โอ้ย มันก็เสียความรู้สึกล่ะเนาะ ลาวเลยมาโพสต์ว่า คือเฮ็ดกันแนวนี้ คือเฮ็ดกันแนวนี้เนาะ อันใดก็เฮ็ดนำทำตามเบิดแล้ว ใกล้สิฮอดมื้อแสดงแล้ว มากลับคำบอกว่าเล่นบ่ได้ พะนะว่า เวทีตั้งจนเสร็จ คือบ่บอกตั้งแต่บ่ทันลงเวที ขออนุญาตก็ขอมาเป็นเลี่ยมเดือน เล่นบ่ได้ ลงบ่ได้ คือบ่บอกผม สิเฮ็ดจั่งใด เหลือเวลาอีกแค่ 2 มื้อ คิดหาทางซ่อยผมแหน่ คือมาเป็นแนวนี้ ว่าซั่นว่า โอ้ย มาเว้าเป็นตาลุโตนซาดแท้ ท็อป ธนาไชย พี่น้องเอ๋ย ซ่างเฮ็ดบาปลาวเนาะ แม่ใหญ่หาฟ้าสถานลาวก็สูนแล้วเนาะ มือขวาของท็อป ธนาไชย ข่อยบ่เครียดแต่ข่อยขม เจ้าเบิ่งพวกข่อยตั้งแต่ลงเหล็กอันแรก ข่อยขี้เดียด ความคุยโบราณว่า เว้าบ่อยู่ความเก่า บอกเลย ดังปีนี้ล่ะ เสียงสะกิดใจ เบิ่งเขาลงเหล็กแต่อันแรก เขาบ่บอกเขา คันว่าเล่นบ่ได้ก็ได้ ร้องเรียนว่าหมอลำเสียงดัง บัดเซิงกันกับผัวค้างจนว่าดึก อยู่ดึกจนเดินอยู่เฮือน หมู่ตู่คือบ่ว่าอีหยัง อีเป็ดบ่มีกกโพ ลาวสูน ลาวสูน อ๋อ แพงหญ้าในสนาม มื้ออื่นกูสิบอกเด็กน้อย มาก่นขี้โปมให้มันหมุนเอเล่เบิ่ง ว่าซั่นว่า บางเทื่อสงสัยแพงหญ้าก็บ่จัก ลาวว่าจั่งซี้ ลาวสูน พี่น้องเอ๋ย บัดนี้ว่าได้หม่องเล่นแล้ว ได้หม่องใหม่แล้ว โอ้ย ดีใจนำ ได้หม่องเล่นแล้ว ยับมาอีกจักหน่อย 11 ตุลา 2568 คือเก่า อยู่สนามหน้าโรงเรียนบ้านยางคำ ตำบลยางคำ อำเภอหนองเรือ จังหวัดขอนแก่นเด้อ ผู้ใดเป็นเอฟซีเสียงสะกิดใจ ซ่อยแชร์ซ่อยกันแหน่พี่น้อง ยับแล้ว แต่ว่ายับสถานที่ แต่วันที่เก่า วันที่ 11 คือเก่า ไปเล่นอยู่สนามโรงเรียนบ้านยางคำ ตำบลยางคำ อำเภอหนองเรือ จังหวัดขอนแก่นเด้อ ว่าซั่นว่านั่นน่ะ หมอลำเสียงสะกิดใจก็มาโพสต์ เปลี่ยนสถานที่ใหม่ สนามหน้าโรงเรียนบ้านยางคำ ตำบลยางคำ อำเภอหนองเรือ จังหวัดขอนแก่น 11 ตุลาคม ว่าซั่นว่านะ กราบขอบพระคุณในความเมตตาของพระครูกิตติพีรานุวัตร รองเจ้าคณะอำเภอหนองเรือ เจ้าอาวาสวัดสวรรค์คงคา พร้อมท่านผู้นำกำนัน ผู้ใหญ่บ้านทั้งสี่หมู่บ้าน บ้านยางคำ ตำบลยางคำ อำเภอหนองเรือ จังหวัดขอนแก่น ที่ให้ใช้พื้นที่ธรณีสงฆ์สนามโรงเรียนบ้านยางคำ ตำบลยางคำ อำเภอหนองเรือ หมอลำสะกิดใจ วันที่ 11 ตุลาคม โอ้ย สาธุ พระคุณเจ้า ท่านเจ้าคุณ เมตตาให้ใช้สถานที่เนาะ โอ้ย ตอนแรกกันระบุไว้แล้วว่าสิแสดงอยู่หม่องนั่นละ บ่เว้าหัวมันละ พี่น้องเอ๋ย บัดนี้บ่บอกเขาเจ้าว่าบ่ให้แสดงแหม โอ้ย มันก็เป็นตาสูนแล้วเนาะเฮ้ย บัดนี้ได้แสดงแน่นอน เจ้าอาวาสอนุญาตแล้วพี่น้องเอ๋ย วันที่ 11 ตุลาคมนี้ หมอลำเสียงสะกิดใจที่สนามโรงเรียนบ้านยางคำ ตำบลยางคำ อำเภอหนองเรือ จังหวัดขอนแก่นเด้อ บัตรหน้างาน 100 บาท ไลฟ์สดให้เบิ่งฟรี เพื่ออยากโชว์ผลงานให้พี่ให้น้องได้เบิ่งกันทั่วทั่วหน้า แต่คันผู้ใดอยู่มอๆ ก็ไปกำลังใจ กำลังอกกำลังใจเพิ่นแหน่ หมอลำน้องใหม่ หมอลำเสียงสะกิดใจ ท็อป ธนาไชย ให้เพิ่นรักษาวัฒนธรรมอีสานบ้านเฮาซ่อยกัน มูลมังมรดกอีพ่ออีแม่เฮา บ่ให้ถิ่มตายมาลายสูน เลียดอีสานบ่ทันสิ้น เสียงแคนเสียงพิณก็ต้องอยู่ ดอนปู่ตาบ่ทันม้าง เมืองอีสานบ่มีมื้อฮ้างว่ามาลาย สืบฮอยตาว่าฮอยปู่ซ่อยกัน พี่น้องรักษาฮีตรักษาฮอยซ่อยกันเนี่ย เพิ่นมารักษาวัฒนธรรมอีสานบ้านเฮา ไปเชียร์นำกัน 11 ตุลาคมนี้ ที่สนามโรงเรียนบ้านยางคำ ตำบลยางคำ อำเภอหนองเรือ จังหวัดขอนแก่น สู้ๆ เด้อ เป็นกำลังใจให้เด้อ พระเอกท็อปเอ้ย เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ